เบิ่งหน่อไม้ครับผม เบิ่งดูหน่อไม้ เห็นหน่อไม้บ่พี่น้อง เบิ่งดูหน่อไม้ กอเดียวนะครับนี่ หน่อนี่เป็นได นี่ครับ เดี๋ยวจื้อลาบลาบอยู่พี่น้อง พุ้นน่ะ ข้างในมันก็มีพี่น้อง หน่อไม้ครับผม นี่ครับ เดี๋ยวสิสับไปแกงครับผม นี่ สับไปแกงอยู่ครับ หลายหลายหลาย บ่ได้มาเบิ่งโดนนะครับเนาะ หน่อไม้ออกหลายแล้วครับ หน่อมันกำลังขึ้นปุลุปิลินะครับ นี่ดูครับ เห็นบ่ครับ เกิดอ้อมกอพี่น้อง หน่อไม้ ยุงก็หลายแหน่จักหน่อยพี่น้อง ในหัวผมก็มีครับผม มีอยู่กอหนึ่งนะครับพี่น้องเนาะ แล้วก็เห็นมีห้อยคนมาสับเอาอยู่นะครับ เดี๋ยวผมก็สิหาเลือกเอาแต่หน่อใหญ่ๆมันนะครับ หน่อน้อย หน่อน้อยเอาไว้ก่อนนะครับเนาะ เอาหน่อใหญ่ๆไปก่อนนะครับ เอาหน่อใหญ่ๆ เอาหน่อใหญ่มันไปแกงก่อนพี่น้อง เดี๋ยวค่อยมาหาเอาใหม่ โอ้ เกิดหลายครับ บ่ได้มาเบิ่งโดนแล้วพุ้น สร้างคนหน่อปุลุปิลินะครับเนาะ เดี๋ยวผมจะเอาไปแกงนะครับเนาะ ผมก็ลืมเอาขาตั้งกล้องมานำนะครับ ผมสิถ่ายเอาตอนนั้นสับนะครับ นี่ครับ มา มาพี่น้อง มาสับหน่อไม้ซอยกัน หลาย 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 นี่ พอแกงแล้วครับ นี่ มันเบิดแล้วครับ นี่ มาครับ มาครับ มาสับหน่อไม้นำกัน ลืมคักลืมแหน่พี่น้อง ลืมเอาขาตั้งกล้องมา บ่มีผู้ถ่ายให้ มาผู้เดียว หาหน่อไม้ผู้เดียวครับ นี่ครับ นอน ครับผม เดี๋ยวผมสับหน่อไม้ก่อนแป๊บหนึ่งครับผม ยุงหลายนะครับ อยู่ในป่ายุงนะครับ ป่านี่ยุงหลายครับผม ครับผมมาแล้ว กอเดียวนะครับ ยังอีกหลายครับพี่น้อง เอาไว้ให้มันใหญ่กัน ยังอีกหลายหน่ออยู่เนาะ เกิดรอบกอพุ้นแหละครับ กอเดียวนะครับนี่ นี่ครับ กอเดียว กอเดียวนะครับนี่ หน่อไม้ครับ หน่อไม้กิมชุงนะครับผม นี่ครับ เดี๋ยวเก็บใส่กระสอบนะครับเนาะ เดี๋ยวสิเก็บใส่กระสอบแล้ว เดี๋ยวไปแกงนะครับเนาะ ครับ หน่อไม้ เห็นบ่ครับ หน่อไม้ นี่เป็นส่วนหนึ่งแค่นั้นนะครับ นี่ นี่ครับ หน่อไม้ มืดนะครับเนาะ หน่อไม้กิมซุงครับผม อยู่ในป่านะครับ นะครับ ผมสิพาหาไข่มดแดงครับ สวัสดีครับผมนี่ พามาแหย่ไข่มดแดงพี่น้อง นี่ฮังใหญ่ๆ ตรงๆ เลยนี่ นี่ มีหลายฮังอยู่พี่น้อง นี่ นี่ นี่ฮังใหญ่ๆ ตรงๆ พี่น้อง นี่ครับ ผมสิแหย่ไข่มดแดงนะครับเนาะ ผมบ่ได้เอาขากล้องมาครับ เดี๋ยวผมสิแหย่แล้วผมสิจั่งสิถ่ายให้เบิ่งอีกเทื่อหนึ่งนะครับเนาะ มีหลายฮังอยู่ครับ นี่ มีหลายฮังอยู่ เดี๋ยวผมสิลองแหย่เบิ่งนะครับผม เอาไปแกงใส่หน่อไม้พอดีครับผม ได้อยู่พี่น้อง แต่ว่าบ่ได้หลายดอก มันบ่ได้หลายปานใด ไข่มันก็พอมีอยู่ เดี๋ยวค่อย นี่ครับ นี่ พอได้อัน แกงใส่หน่อไม้อยู่ดอกครับ ไข่มันบ่ทันได้ตรงปานใดครับ เดี๋ยวคันแม่นรออีกสักอาทิตย์สองอาทิตย์นี่มันก็สิตรงใหญ่นะครับเนาะ ครับ เดี๋ยวเอาไปเลือกอยู่บ้านครับผม โอ้ย มดแดงกัดตาย โอ้ย มดแดงกัด มดแดงกัดพี่น้อง